హాయ్ ఫ్రెండ్స్, నా పేరు శంకర్. మీరు చూస్తున్నారు ఎస్ఎస్ మొబైల్ వరల్డ్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో ఒక కూలర్ని అయితే రిపేర్ చేయబోతున్నాం. సో అది అసలు కూలర్ ప్రాబ్లం ఏంటి, దాన్ని ఏ విధంగా చెక్ చేసుకోవాలి, దానికి సంబంధించిన మొత్తం డీటెయిల్స్ ఇప్పుడు మనం అయితే చూద్దాం. ఓకే, ఆలస్యం చేయకుండా మనం కూలర్ రిపేర్లోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇది కూలర్ లోపల మనకు ఒక మోటార్, అలాగే ఒక ఆసిలేటర్, మరొక పంప్ ఉంటుంది. సో ఇక్కడ కనిపిస్తుంది ఇది మోటార్. ఇది షార్ట్ సర్క్యూట్ వల్ల కాలిపోయింది. అది ఏ విధంగా కాలిపోయిందో మనం ఇప్పుడు చెక్ చేద్దాం. ఇక్కడ కనిపిస్తున్నటువంటి ఈ మోటార్కు ఉన్న ఈ వైర్లు, టేప్ మొత్తం అన్ని రిమూవ్ చేసుకోవాలి. ఈ 4 వైర్లు కదా, ఇవి 4 మోటార్కి వెళ్తాయి అనమాట. సో ఇది ఏ విధంగా చెక్ చేయాలనేది లాస్ట్లో చూపిస్తాను మీకు. ఇక్కడ మోటార్కి బ్యాక్ సైడ్ 4 స్క్రూస్ ఉన్నాయి. ఇవి కూడా తీస్తే మనకు మోటార్ అనేది బయటకు వస్తుంది. లోపల ఉన్న ఫ్యాన్ అయితే బయటకు తీసాను, ఇక్కడ పెట్టేశాను. ఇప్పుడు మనం చేయాల్సింది ఏంటంటే, ఇక్కడ కింద కనిపిస్తున్న స్క్రూని మనం ఊడదీయాలి. సో ఈ స్క్రూని ఊడదీస్తే మనకు ఈ ఫ్యాన్ రెక్కలు అనేది బయటకు వస్తాయి. సో ఇప్పుడు ఈ రెక్కలు అనేది తీసేయాలి. ఇప్పుడు మనం ఈ ఫ్యాన్ వైండింగ్ ఎలా ఉందో ఒకసారి చెక్ చేద్దాం. అలాగే స్పైసీ ప్లస్ అనే ఈ కంపెనీ మోటార్ అయితే మనం ఫిట్ చేయబోతున్నాం. ప్రీమియం క్వాలిటీ డిజైన్ కూలర్ మోటార్ని ఇచ్చారు. సో ఇది కొత్తది మోటార్. దీనికి మనకు 4 కలర్ వైర్లు అయితే ఉంటాయి, సేమ్ బ్లూ, బ్లాక్, రెడ్, వైట్. సో ఏమేమి ఇది కలర్ ఏమేమి అనేది ఇక్కడ ఇచ్చారు, ఇక్కడ చూడొచ్చు. బ్లూ కామన్ అని ఇచ్చారు, అంటే బ్లూ వైర్, కామన్ వైర్. అంటే మనం దీనికి వైరింగ్ ఇచ్చినప్పుడు బ్లూ వైర్ అనేది డైరెక్ట్ ఇవ్వాల్సి ఉంటుంది. ఇంకా అలాగే బ్లాక్ వైర్ ఉన్నది కదా, అది హై స్పీడ్. నెక్స్ట్ వైట్ కలర్ అనేది మీడియం స్పీడ్, రెడ్ ఉండేది లో స్పీడ్. అంటే 1, 2, 3 స్టెప్స్లో మనం పెట్టుకోవాల్సి ఉంటుంది. ఇక్కడ మనకి ఇచ్చారు కదా 1, 2, 3. సో ఈ కలర్ వైజ్గా మనం బ్లాక్, వైట్, రెడ్ ఈ మూడింటిని ఇచ్చుకోవాల్సి ఉంటుంది. ఇది కొత్తది మోటార్, స్పైసీ ప్లస్ కంపెనీది. చూడొచ్చు, RSI 2022 అని ఇచ్చారు. అయితే దీని యొక్క కెపాసిటీ ఇక్కడ చూడొచ్చు, 4.0 MFD అని ఇచ్చారు. సో ఇది దాని యొక్క కెపాసిటర్ అనమాట, స్టార్టింగ్ కాయిల్. ఫ్రెండ్స్, ఇక్కడ కూలర్కి మనకు 2 కంట్రోల్స్ ఇచ్చారు కదా, ఒకటి పంపు అలాగే స్పిన్ అనమాట, మరొకటి మోటార్ స్పీడ్ కంట్రోలర్ది. సో వీటికి కనెక్షన్ ఎలా ఇవ్వాలి అనేది మనం మీకు ఇక్కడ బోర్డు మీద థియరీగా చూపిస్తాను, డయాగ్రామ్ వేసి చూపిస్తాను. చూడండి ఫ్రెండ్స్, ఇది ఫ్యాన్ స్పీడ్ కంట్రోలర్ 1, 2, 3. సో ఇది వచ్చేసి పంపుకి స్ప్రింగ్, అంటే మనకు ముందర వెంటిలేటర్ లాగా ఇలా మూవ్ అవుతూ ఉంటుంది కదా, సో దానికి ఇది ఓన్లీ స్పిన్. కాకపోతే దీనికి మనకు ఫ్యాన్ కనెక్షన్స్కి అయితే స్పీడ్ 1, 2, 3 ఇచ్చాడు, కానీ పంపు స్పిన్ మాత్రమే ఇచ్చాడు అనమాట. సో ఇది ఆఫ్, ఇది కామన్ పాయింట్, దీనికి ఎటువంటి కనెక్షన్ ఉండదు. సో ఒకటి స్పిన్కి, ఇంకొకటి పంపుకి, రెండింటికి మాత్రమే ఇచ్చాడు. సో ఓన్లీ స్పిన్ అంటే మాత్రం దీంట్లో పనిచేయదు. సో ఈ స్విచ్ ఓన్లీ 2 వే స్విచ్ అనమాట. ఇది 3 వే స్విచ్, ఇది 2 వే స్విచ్. పంపుకి అలాగే స్పిన్ ముందర వాటి రెండింటికి మాత్రమే పనిచేస్తుంది. సో వీటికి ఎలా కనెక్షన్స్ ఇవ్వాలనేది మీకు డయాగ్రామ్లో చూపిస్తాను. ఓకే ఫ్రెండ్స్, ఇది కూలర్ యొక్క బ్లాక్ డయాగ్రామ్. ఇక్కడ మనం AC ఇన్పుట్ ఇస్తాం, లైన్ న్యూట్రల్, అంటే న్యూట్రల్ ఫేస్ అనమాట. ఎల్ అంటే లైన్, మనం ఫేస్ అనకూడదు, లైన్ అనాలి. సో న్యూట్రల్ అనేది కామన్ కాబట్టి అది మోటార్కి, పంపుకి, ఆసిలేటర్కి మూడింటికి కామన్గా ఉంటుంది కనెక్షన్. ఇకపోతే కంట్రోలర్స్ 1, 2 మనకి మొత్తం 2 కంట్రోలర్స్ ఇచ్చారు. ఒక దాంట్లో వచ్చేసి పంపుకి, అంటే వాటర్ పంపు, వాటర్ ఫ్లో అవడానికి పంపు కనెక్షన్. అలాగే ఆసిలేటర్ మనకి ముందర స్పిన్ అవుతుంటుంది కదా, సో స్పిన్కి అనమాట ఆసిలేటర్కి ఒక కనెక్షన్, అలాగే పంపుకి ఒక కనెక్షన్ ఉంటుంది. సో మనం కనెక్ట్ చేసుకొని రొటేట్ చేసినప్పుడు ఆసిలేటర్కి అలాగే పంపుకి సప్లై అనేది రావడం జరుగుతుంది. ఇంకా నెక్స్ట్ వచ్చేసి ఈ కనెక్టర్ వచ్చేసి ఫ్యాన్ స్పీడ్ కంట్రోలర్ అనమాట. ఒకటి కామన్గా లైన్ అనేది స్విచ్కి వస్తుంది, అంటే ఈ కంట్రోలర్కి వస్తుంది. ఈ కంట్రోల్ నుంచి ఈ కంట్రోల్కి వైర్ అనేది జాయింట్ చేయడం జరుగుతుంది. సో 1, 2, 3 మనం స్పీడ్ తిప్పుతాం కదా, సో చేంజ్ చేసినాడు మోటార్కి 1, 2, 3 ఈ 3 కనెక్షన్కి మనం ఒక్కొక్క
నాబ్ తిప్పినప్పుడు ఒక్కొక్క వాటికి సప్లై అనేది రావడం జరుగుతుంది. దాంతో మోటార్ అనేది స్పీడ్ తిరుగుతుంది. సో ఫ్రెండ్స్, సి అంటే కామన్. సో ఇది న్యూట్రల్ అనమాట. న్యూట్రల్ వైర్ మోటార్కి, పంప్కి, ఆసిలేటర్కి ఇచ్చింటాడు. ఇంకా 1 మనం ఏదైతే మోటార్కి ఉందో మోటార్కి రెడ్ కలర్ ఇచ్చారనమాట. అంటే ఇది లో స్పీడ్ తిరుగుతుంది కాబట్టి రెడ్ కలర్ ఇచ్చారు. సో కలర్స్ మోస్ట్ ఇంపార్టెంట్, బాగా గుర్తుపెట్టుకోండి. మీరు కూలర్లో మోటార్ చేంజ్ చేసేటప్పుడు 1 అనేది రెడ్ కలర్లో ఉంటుంది. రెడ్ కలర్ అనేది నెంబర్ 1కి ఇవ్వాలి, లో స్పీడ్ది. అలాగే నెంబర్ 2 వచ్చేసి వైట్ వైర్ అనమాట. వైట్ కలర్ వైర్ నెంబర్ 2కి ఇవ్వాలి. ఇది సెకండ్ స్పీడ్ అనమాట. స్టెప్ 2లో వస్తుంది వైట్, మీడియం స్పీడ్. ఇంకా ఫుల్ స్పీడ్ అంటే 3 వచ్చేసి బ్లాక్ కలర్. సో ఏదైతే బ్లాక్ కలర్ ఉందో ఈ బ్లాక్ కలర్ అనేది నెంబర్ 3 హై స్పీడ్ మోటార్ అనమాట. అంటే హై స్పీడ్లో తిరగడానికి ఫుల్ స్పీడ్లో నెంబర్ 3కి ఇవ్వాలి. సో నెంబర్ 1కి వచ్చేసి రెడ్ కలర్, అలాగే నెంబర్ 2కి వచ్చేసి వైట్, నెంబర్ 3కి వచ్చేసి బ్లాక్ ఇవ్వాలి. సో బ్లూ కలర్ అనేది వచ్చేసి కామన్ వైర్. మనకు ఎప్పటికే కానీ ఈ 4 వైర్లు ఉన్న ఈ కూలర్ మోటార్లో మాత్రం బ్లూ కలర్ కామన్. సో నెగిటివ్ ఇచ్చేస్తారు దానికి న్యూట్రల్. మిగిలిన 3కి ఫేస్ ఇచ్చుకుంటున్నా ఏ ప్రాబ్లం లేదు. కానీ సో మనం చేసే తప్పు ఏంటంటే బ్లాక్ రెడ్ ఇచ్చారు కదా అనేసి మనం ఒకదానికి ఫేస్ మరొకదానికి న్యూట్రల్ ఇస్తాం. అట్లా ఇవ్వకూడదండి. రెడ్ వచ్చింది కదా అని ఫేస్ కాదు. ఈ కూలర్ మోటార్కి మాత్రం రెడ్ అనేది లో స్పీడ్లో తిరగడానికి అది ఒక ఫేస్ వైర్ అనమాట. ఎప్పటికే కానీ కామన్ వైర్ వచ్చేసి సి అంటే బ్లూ కలర్ది కామన్గా ఉంటుంది. సో న్యూట్రల్ దానికి ఇచ్చుకొని లైన్ అనేది కంట్రోలర్ ద్వారా రెడ్కి, బ్లాక్కి లేదంటే వైట్కి ఏదానికి ఇస్తే దానికి దాని యొక్క స్పీడ్ని బట్టి తిరుగుతుందే తప్ప మనం రెడ్ బ్లాక్కి న్యూట్రల్ ఫేస్ ఇచ్చినామనుకో ఏసీ డైరెక్ట్గా మోటార్ అనేది షార్ట్ సర్క్యూట్ అయితే కాలిపోతుంది. సో ఇప్పుడు ఈ కూలర్లో కూడా సేమ్ ఇదే ప్రాబ్లం రావడంతో మోటార్ అయితే కాలిపోయింది. అందుకే మన కస్టమర్కి కొత్త మోటార్ ఇవ్వడం జరిగింది. సో కస్టమర్కి వచ్చేసి మోటార్ ఇది కస్టమర్ తెచ్చిచ్చారండి. 1200 పడింది మోటార్. సో ఇది ఒక బ్లాక్ డయాగ్రామ్ కూలర్ది. సో మీరు ఎవరన్నా కూలర్ మోటార్ కానీ ఏదైనా పంపు కానీ రిపేర్ వస్తే రీప్లేస్మెంట్ చేసుకోండి. యాస్టీస్ వైర్లు గుర్తుపెట్టుకొని ఏదానికి ఒక కనెక్షన్స్ ఇవ్వండి. పొరపాటున మోటార్ కానీ వీటిలో కానీ రాంగ్ కనెక్షన్స్ ఇస్తే షార్ట్ సర్క్యూట్ అవ్వడంతో కూలర్ అనేది కాలిపోతుంది. జాగ్రత్త. ఓకే ఫ్రెండ్స్, చూస్తున్నారు కదా ఫిట్టింగ్ అయిపోయింది. కాకపోతే వైరింగ్ అంతా కొంచెం స్టడీగా నీట్గా చేయాలి. ఇక్కడ ఒక టైట్గా పట్టేస్తే సో నీట్గా పెట్టుకోవాలి. కొత్త మోటార్, ఆ మోటార్కి పాత బ్లేడ్ ఫ్యాన్ అయితే పెట్టేశాను. సో కింద పంపు సేమ్. అలాగే అక్కడ కనిపిస్తున్నటువంటి వైట్ కలర్లో ఉంది కదా ఆసిలేటర్, అది సేమ్. సో ఈ కనెక్టర్స్ ఇవన్నీ నాబ్లన్నీ కొత్తవి. సో ఇప్పుడు దీన్ని ఆన్ చేస్తున్నాను. సో స్పీడ్ కంట్రోల్ 1, 2, 3 ఆఫ్ చేసా. ఇప్పుడు మనకు వాటర్ పంప్ అయితే రన్ అవుతుంది. అలాగే ఇక్కడ చూడొచ్చు ఆసిలేటర్ కూడా రన్ మూవ్ అవుతుంది. సో ఇప్పుడు ఫ్యాన్ ఆన్ చేస్తున్నా. సో ఎప్పుడైతే ఈ పంప్ ఆన్ అవుతుందో ఇక్కడ ఉన్న నీళ్ళన్నీ ఈ పైపుల ద్వారా ఇక్కడ ఉన్న గడ్డికి వస్తాయన్నమాట. సో ఈ గడ్డి నుంచి నీళ్ళు కిందకు పోవడంతో గాలి ఫ్యాన్ తిరగడం వల్ల గాలి అనేది లోపలికి వస్తుంది. ఈ తడిగా ఉన్న గడ్డిలోంచి నీళ్ళు రావడంతో చల్లగా వచ్చి ఇక్కడ నుంచి మనకు అవుట్పుట్ వస్తుంది అన్నమాట బయటికి. సో ఇక్కడ నుంచి మనకి కూల్ ఎయిర్ బయటకు రావడం జరుగుతుంది. సో ఇది కూలర్. ఇది కూలర్లోంచి తీసినటువంటి మోటార్. సో ఇది షార్టేజ్ అయింది. షార్ట్ సర్క్యూట్ ఎలా ఉందనేది మనం ఇప్పుడు ఎలా చెక్ చేయాలో ఇప్పుడు చూద్దాం. ఫస్ట్గా ఒక బల్బ్ తీసుకోవాలి, 60 క్యాండిల్ బల్బ్. సో దీనికి ఈ విధంగా కనెక్షన్ ఇచ్చుకోవాలి ఒక వైర్కి. సో ఏదైతే ప్లగ్ పెడతామో ప్లగ్కి ఒక వైర్ కట్ చేసి ఈ విధంగా ఇచ్చుకోవాలన్నమాట. అంటే సిరీస్లో ఇచ్చుకోవాలి. ఇది ఏదైతే లాస్ట్ ఎండింగ్ పాయింట్ ఉందో దీనికి ఒకవైపు ఇక్కడ బ్లూ కలర్ కామన్ కాబట్టి మనం బ్లూకి ఇచ్చేసాము. ఇంకా మిగిలిన వాటి వైట్, బ్లాక్ అండ్ రెడ్. సో ఇవి 3 స్పీడ్ కంట్రోలర్స్ కాబట్టి వీటికి మనం ఫేస్ ఇచ్చుకోవాలి. అదే ఏ విధంగా ఇద్దామో ఇప్పుడు మనం చూద్దాం. సో ఫస్ట్గా మనం ప్లగ్ని అయితే ఇక్కడ పెట్టేస్తున్నాను. సో జాగ్రత్త, మీరు టెస్ట్ చేసేటప్పుడు కరెంట్తో జాగ్రత్తగా ఉండండి. మీరు ఇంట్లో ఇటువంటి ప్రయోగాలు చేయకండి. ఓకే ఇక్కడ షార్ట్ అయింది. ఏంటి ఫేస్ న్యూట్రల్ రెండింటిని నేను ఇక్కడ షార్ట్ చేస్తున్నా. సో ఎప్పుడైతే షార్ట్ అవుతుందో అప్పుడు మనకు బల్బ్ అనేది వెలుగుతుంది అనమాట. సో ఇప్పుడు చూద్దాం. బ్లాక్ అయితే ఎంత, నెంబర్ 3. సో తిరగట్లేదు. మనకి ఇంత లైటింగ్ రాకూడదు, లో లైట్ రావాలి. అలాగే మోటార్ అనేది రన్ అవ్వాలి.
ఇంకా వైట్, ఇది కూడా షార్టేజ్. రెడ్, ఇది కూడా షార్ట్ అయింది. బాడీ ఎర్త్ ఉందా? బాడీ ఎర్త్ లేదు. సో బాడీ ఎర్త్ లేదు, కానీ లోపల ఉన్నటువంటి ఇంటర్నల్ కాయిల్స్ అనేవి షార్ట్ అవ్వడంతో ఇది మోటార్ అనేది షార్ట్ అవ్వడం జరిగింది. సో అందుకని ఇది పనిచేయదు, అందుకే మనం కొత్తది అయితే వేసాం. అయితే ఇది ఒకవేళ మోటార్ బాగున్నట్టయితే తిరుగుతుంది అనమాట. మీకు ఇక్కడ టేప్ వేసి చూపిస్తాను. ఓకే, ఇప్పుడు టేప్ అనేది అతికించాను. ఇప్పుడు చెక్ చేద్దాం. షార్ట్ సర్క్యూట్ లేకపోతే మోటార్ అనేది తిరుగుతుంది. షార్ట్ ఉండడం వల్ల మోటార్ అనేది తిరగకపోగా జస్ట్ మనకి లైట్ అయితే ఫుల్గా ఆన్ అవుతుంది. ఈ విధంగా ఎప్పుడైతే లైట్ ఆన్ అయిందో అప్పుడు ఇంటర్నల్ కాయిల్ అనేది షార్ట్ అయ్యిందని అర్థం. సో లోపల ఏ విధంగా ఉంది, దాన్ని ఎట్లా చెక్ చేయాలో ఓపెన్ చేసి అనేది నెక్స్ట్ వీడియోలో మనం చూద్దాం. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్ నౌ.